You know মামা, রাইট now আমি অখন লন্ডনো আছি, সো আপনে মুরব্বি মানুষ। বুঝছো নি? মানে লাগবো তো টেকা, টেকা। খাটা লাগবো? না রে। বেটা, না রে বাবা। মালিক, ইতা কিতা করলায় বা? অত সুন্দর টিকটক, অত সুন্দর ভাব, সবতা নষ্ট করিলায় বা। আরে বেকলা, থাকবে কিলা একলা? বিয়া শাদি করতে করতে ওলা ফাঁকি দিতে। দেখরায় নি শরীলর অবস্থা, কিলাখান ফাটরায়। বালা ফাটরি না অইলে তো চাচা, ইতা দেখিও লাভ নাই। ও বেটা, ভাতিজা, হুনো, বুঝছো নি? আমার একটু একটা ভাগ্নি আছে, বুঝছো নি? অগুরে মাতিলাই তোমার লগে। আর যদি মাতিলাই, মাতার পরে যদি তাই অয় কইলায়, তে কিন্তু রে মন্না লাগি দিব, লাগি দিব, বুঝছো নি? আর তার লগে যদি অই যায়, বুঝছো নি? মামারও, বুঝছো নি, একটা উপায়, বুঝছো নি? এক কাজ করিও, ও যে ভাগ্নির লগে মাতিমু নে, আর মাতিয়ার পরে, বুঝছো নি, অলাখান একটা উপায় করমু, আর তুমি উঠি দিবায়, বুঝছো নি? চাচা, আমি তো অউলাই চাই বা, আমি কিলা উঠতাম, তারপরে বালা বউ পাইতাম, বুঝছো নি, টেকা টুকা দিত, আমি তো ওটা চাই বা, ওলা তো কইন্যা আমি চাই বা, লন্ডনি কইন্যা চাই রে বা আমি। ও বেটা, ব্রিটিশ নি বে, বুঝলাম। তোরে কথা কইলে কথা বুঝোস না নি? যা কররায় রে মন্না, বুঝছো নি? আর গাঁওর তো ফুয়াইন তুই, তোমারে বাচ্চা কেনে তুমি জানো না নি? তুমি যে সুন্দর, হায় রে হায় দুনিয়ায়, ওই সুন্দর। ও মন্না, মাতো না কেনে? ওই, ওই। মাতো না কেনে? আর যেতাউ অউক, তুমি ফাটরি খান আত ছাড়া করবা না, আর গাঁওত বুঝছো নি, কত ইয়াং ইয়াং ফুয়াইন আছইন। কুনুগুরে কইবা না, আর আমার লগে এগু দেখছো নি, বডি বাটা বালা আমার থাকি, আমার থাকি ইয়াং। ইগুরে ভুলেও কইবা না, বুঝছো নি? ই ফাটরি, বুঝছো নি, আমার আত ছাড়া অইতো না, বুঝছো নি? তোমার যত টেকা লাগে আমি দিমু। ফাটরিটা যেন আত ছাড়া অয় না, বুঝছো নি? আমার অনেক দিনের স্বপ্ন, আমি লন্ডনি ব্রিটিশ কইন্যা বিয়া করতাম। আমার লগে দুগু আছইন, বুঝছো নি? ও দুইওগুরে ম্যানেজ করা লাগবো, বুঝছো নি? আর ও নুন পানি দেওয়া লাগবো, বুঝছো নি? নাইলে বাইলো আইতো নায়। বাইলো আইতো না, বুঝছো নি? তুমি ওটা করিও। কত লাগবো? কত লাগবো তোমার? কয় লাখ লাগবো? বুঝছো নি? কয় লাখ লাগবো? কও আমারে। লাগবো বেটা, নুন পানি লাগবো না নি, তোর বাইল করা লাগবো না। এরে, এরে, ও ভাই, চাও। ওই দেখরায় নি আমার গরুর খামার, বুঝছো নি? বেচিলিমু দুইটা। দুইটা বেচিলিমু, কমতো নায় আমার। ওই, ও তো বাইলো আইবো। ও তো বাইলো আইবো। পাইবা নে, সমস্যা না। আমারে খালি কইও, ভাই, ভাই, বেচিলিমু নে বাজার, অনই বেচিলিমু। চাচা তো নাই, নাই, তো নাই। আরে সমস্যা না, পাইবা নে। তাই এটা কোনো প্রবলেম না, বেটা। এটা ভাই, ভাই, চলো, আইমু, এটা সমস্যা না। ওই বনে, ওই বনে। ও মন্না যাইগি, চাচা যাইগি, চাচার না কাম আছে বেটা। আচ্ছা, আচ্ছা, চাচা, যাও, তবে একটা বিষয়। ফাটরি খান যেন আত ছাড়া অয় না, আমারে নিজে ফুয়ার লাখান দেখবা, বুঝছো নি? ঠিক আছে। যাও, তখন তোমার লাগি যাও। ও কথা বললে আইও, আইও, আইও রে, আইও। আচ্ছা, যাই হোক, এবলা ফাটরি একটা পাইছি, এবলা বাড়িত গিয়া কওয়া লাগবো সুসংবাদ সকলরে। যাই হোক, আজকে টিকটক করতাম নায়, আজকে টিকটক করতাম নায়, আজকে বাড়িত গিয়া আনন্দ, আমার আনন্দ শেষ। টিকটক কিতা অইলো? মাতো না কেনে? আমার নাম খতম আলী, তুমি মনে হয়, ও, দাও কেনে? কেনে বেটা? তোমার মাথার ও, সরি, সরি রে, বাবা, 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 আমার ভুল অইছে, ভুল অইছে। ও, খতম আলী, একটা গান কও রে বাবা, বাক্কা দিন ধরি তোমার গান হুনছি না। কও। কোন মেস্তরি নাও বানাইলো, কেমন দেখা যায়, ঝিলমিল ঝিলমিল করে রে ময়ূর। বালা নি? কিতা করো? ও, আছি বালা। ভাতিজা, তুমি যাওগি, যাওগি। কিতা মাততা, মাতি দিতা বা আমার সামনে। না রে বা, আমার ভাতিজার লগে দরকার আছে, তুই বা। ইগুর লগে কিতা দরকার বা? ও চাচা, যাও, কানে মানে যাও কম কি রে বা? তোমার লগে বেশি দরকার নাই, আমার ভাতিজার লগে দরকার। যাও। বুঝছি রে বাবা, ইগুর লগে কাম লইবে রে বাবা, বাটপার লাগে। ইয়াও করতাই নি কতখান। কিতা কও চাচা, 40 দিন গেছে না, চাচি মারা গেছইন, অখন ইবার আরো বিয়া করি দিতে, অত লুচ্চা কেনে বা? হায় রে, হায় রে বাবা, তুই বুঝলে না, বুঝলে না রে, বুঝলে না। নি বিয়া, বিয়া, বিয়া করতায় নি তুমি? অয়। আরে বাবা, তে কাম করতায় লিতায় নি? কাম করতায় লিতায় নি তুমি? দেখছো নি বলি? ওই রে বাবা, আমার ভাগ্নি আছে। কে ভাগ্নি আছে? না রে বাবা, বুঝছত না রে, ভাগ্নি রে, এগু আছে আমার। বেটা, আমি খাল্লা নি, অত জুরে মাতো কেনে? না রে বাবা, বুঝছত নি, ভাগ্নি আছে এগু আমার, বিয়া করতে নি। তোমার? ওই। ইয়া মালিক, তে তো কাম অই গেছে রে বাবা, বুঝছো নি? মানে লাগবো তো টেকা, টেকা। খাটা লাগবো? না রে, না রে বাবা, টেকা। কইছি টেকা। কাটিলিমু। আরে বাবা, হায় রে হায়, দুনিয়াত ইলাখান মানুষ আছে নি বে? হায় রে কিতা এটা? এটা না বয়রা। টেকা কইছি, টেকা। টেকা? ওই ও। তগু কইতে আয়। তে খালি কও কাটিলিমু, কাটিলিমু, ইটা কিতা? কত আইছো তুমি? কত আইছো? টেকা কত দিতাম কইছে? টেকা 2-1 লাখ লাগবো, বুঝতে আমারে দেওয়া লাগবো। চাচা বুঝছত না নি, ভাতিজা তুই। আচ্ছা, চাচা, আমি একটা ব্যবস্থা করমু। আচ্ছা রে মন্না, ও মন্না, আল্লাহ হায়াত দেউক, আল্লাহ হায়াত দেউক। আচ্ছা দাদা, তুমি ওগু দেখো। দেখমু নে, চাচা আছি বেটা, ই লাইনো। হাছাউ নি না, আমার লগে ধান্দা বান্দা করো? না রে ভাতিজা, না। চাচা, তুমি তো বাবা বহুত বড় ধান্দা না রে চাচা, না। চাচা, তোমার আতানি তো অকল মিঠা রে বাবা। না রে চাচা, না। আচ্ছা দাদা, ঠিক আছে। দিবেন নে, দিবেন নে। আচ্ছা। এখন লন্ডনি কইনা দিবায় নি, চাচা? তো লন্ডনি কইনা, তোর লাগি এখন ইতা শিয়ান অইছি না, বুঝছস নি? শিয়ান অইলে দিমু নে চাচা, বুঝছস নি? এখন গান ধর। কিতা ওরা ভাগনা? কান্দাই যাও গি রে বা, ইদানিং সালাম উলাম নাই, মাতাও না। না রে বা, অনেক বড় একটা প্রোগ্রাম আছে, মানে অনেক টেনশন আছি, অনেক মানে দরকার আছে আমার অনেক। বুঝছো নি? যাই কি মাতিব না একদিন? আচ্ছা বাবা, আচ্ছা। বুঝলাম না, ইতা ইদানিং যে বাপ লইয়া আটে বা। বুঝলাম না, ইতা মতি গতি কিতা। ওই, ও খাল্লো একটা আমার লগে থাকতো। ইদানিং হে আমার কান্দা চায় না, দেখি হইরা হইরা আটে। ইখানো কুনু কাহিনী আছে রে। আমার চলে এবার কিছু একটা আছে, আর কাহিনী একটা। এ দেখা লাগবো, ইতা একটা যত বাপ লয়, দেখা লাগবো, না কি যাইতো না, কিতা করতো তুমি? ইটা দেখা লাগবো, ইটা দরকার আছে দেখার তো। যাও, দেখি কিতা করা যায়। দেখি যাই। দেখি কিতা করা যায়, কিতা করা যায়। এ বেটা, এই, ভাতিজা, ও ভাই, ও ভাই। কিতা অইছে? ও ভাই, ও। ভাতিজা, তোমার, এ বেটা, ইলা, লাম্বা। এ বেটা, তোর বাড়ি কুনানো রে? তোর নাম কিতা? আমার নাম জাটকা। ইয়াল্লা, যে রোমান্টিক দেখছত নি বে? এ? ওগু ঠিক আছে, ওগু কাটবো, ওগু কাটবো। হাসানি, আচ্ছা। হাসানি। আকাশ মানেও রোমান্টিক। ও ফুত, ইলা আটো কেনে রে সোনা? অন তোমার চেহারা সুব্বেতে দেখা যায় তুমি যে সুন্দর রে ফুত, ইলা আটো কেনে? লাগে না তুমি প্রতিবন্ধী লাগান। হাই। ও কিতা কইলা? ও নো! কইলজাত ধরাইলায় আমার। বুঝছো না? তুমি মুরব্বি চাচা আগে বুঝতায় নায় তো, বুঝছো না? অখন ইন্টারো উঠছি, ইন্টারো। ইটা স্টাইল চাচা, স্টাইল। ইখানো বুঝলায় না নি বা? স্টাইলটা। ও ভাতিজা, তোমার স্টাইল ঠিক আছে রে ভাতিজা, বুঝছো নি? আমার গেছে এগু কইন্যা আছে, বুঝছো নি? আমার ভাগ্নি লন্ডন থাকি আইতো, বুঝছো নি? তোমার এই দরকার। চাচা, লন্ডনি কইন্যা তো বড় আশা আছিল, বুঝছো নি? অনে তো লন্ডনি ফুরিন্তে তো দরাছিরা ফাইন ছাড়া ছয়, তো দরাছিরা ফাইন ছাড়া ছয় করে। বডি উডি নি ইলা নাই তে আমার, বুঝছো নি? ও ভাতিজা, বডি উডি খুললি মারো, চাচার গেছে কইন্যা আছে। মাত্তাই ও দেখা যায় কল দিলাইছি। হুনোছেন? হুনো। You know মামা, রাইট now আমি অখন লন্ডনো আছি, সো আপনে মুরব্বি মানুষ, আপনে আমার থাকি খুব ভালা বুঝবা। আপনার যদি দামান চয়েস অইয়া থাকে, দেন আমার আর কিছু কওয়ার নাই। জাস্ট আমার খালি একটু মানে ইয়ো থাকবো, ইচ্ছা থাকবো যেন হে নামাজি অইতে অইবো, প্লাস হে, লাইক, তার মন ভালা অইতে অইবো, বুঝছইন নি? ইতা যদি দামান্দর মাঝে সবটা থাকে, দেন আপনে যেদিন কইবা, আমি ওদিন বাংলাদেশো আইমু, আমার বাদে, লাইক, আমরা সকলতা ডিসকাস কইরা আমরা পারফেক্ট ওয়েতে বিয়াটা সারিলাইমু, বুঝছইন নি মামা? ওকে চাচা, উনি নমাজি নু কইছইন, সমস্যা না, কালকু থাকি নমাজ পড়িলিমু। আর তুমি আগুয়াই যাও, সমস্যা না, আগুয়াই যাও। আর উনি বড় ভাই নু দুইজন আছইন, উনি এরারে কিতা কয়? দুরু বেটা গুল্লি মার, বুঝছো? বড় ভাই তুই ফুরু ভাই বিয়া করতে পারে নি, লন্ডনি কইন্যা নু এটা, এ? তুই বুঝলে না রে, বুঝলে না। আর বুঝছত নি? চাচার কিছু মালবানি লাগবো, বুঝছত নি? বুঝছত? নুন মরিচ লাগে না নি? আচ্ছা, আচ্ছা। বুঝছত নি? আর চাচার লগে ফিরিস, যা, আর বুঝছত নি? দেখো ইবনে। তে চাচা যাইগি এখন, বুঝছো নি? চাচার লগে রাইত দেখা কইরো, বুঝছো নি? চাচা যাইগি। এসে মা মতন। আলার ইন্টার পাস কইরাও পাইলাম লন্ডনি কইন্যা। অনে তো সকলতাই আমি আলাদা। অনে তো ইলা আটলে আমার অইতো না। আমি একটু স্টাইলিশ। কয়দিন পরে দেখলাম বে। ভাবি নাই। কইছি তুই বালা নি বেটা, তুই বালা নি? ভাবি নাই বেটা এটা। কইছি তুই তোর শরীর কথা বালা নি? দিলে আমার দাঁড়িয়ে রে। কইছি তুই বালা নি বেটা, তুই বালা নি? আল্লাহ, কিলা তো বুঝাইতাম। ওখান কো, আমি বালা নাই, বালা। তুই বালা নি? ইয়া মালিক, অনেক কিতা শুনলাম, তুই যদি বিয়া শাদী করলে হাছা নি দিয়া। আমি যেন বিয়া করতাম, ইয়া লাগা দেখিলা, চাচা কইলেন তো, কাম তো গোটা কি। এটা এখন কিতা কইয়া বুঝতে পারবে না বন্ধু, ইতা আব্বায় মাতরা। বিয়া করতাম। তুই শুনলাম বিয়া বালা করতে গেল। কে কইছে বেটা? ইয়া, ইয়া লাগি তা কইল না যাবি। আমি তো কইলাম কইতো না, কইলিছে তোরে। হ্যাঁ? না, কিচ্ছু না, কই বালা আছিস নি? কুনানো করে দিছি? আমি বিয়া করার আমি কোনো UK, London. লে তোর বাপের মাথা দেখ। লন্ডন বে, লন্ডন, লন্ডন। বুঝলি, লন্ডন, বুঝছস, লন্ডন। আচ্ছা, মাত, আমি কিতা খাল্লো নাকি? খাল্লো তুই, তুই বালা হইলি কিলা? দূর বালা, ইয়ার কি বলছ? বলে, আসো নি তুই বিয়া করলে? হাছা না তে মিছা নি, কিতা মাতস কিতা হয় বেটা? আমার একবার সব ফিটিং বেটা, টেকা টুকা আমি দিয়ারছি 2 লাখ বেটা। আমার বিশাল বেচাইছি টেকা বেটা, তুই কিতা মাতস কিতা হয়? কে গেছি কি? কইছি আমার বিশাল, বিশাল, বিশাল দুটা বেচছি, বিয়া করবার লাগি লন্ডন। ঠিকানা হাত পালাইছে, তুমি আর কিচ্ছু পালাইছে আমার উপরে। আর নামা। আচ্ছা, বুঝছো, শোনে কিতা, তুই কুনো বিয়া করতে? বন্ধু, তোরে তার লুকে লাভ নাই, তোরে কইলে দিন। মামায়ও লন্ডনি ফুড়ি বিয়া করলে না। এ, তুই কিতা মাতস? তুই লন্ডনি ফুড়ি? হয়, হয়। আমি বুঝলাম না বেটা, তুই লন্ডনি, দেখি ফটো দেখা না আমারে। ফটো আমার লগে মোবাইল নাই, আমি আব্বার ফোন দি, তোরে কালকে দিবো নে হোয়াটসঅ্যাপো। কেনে বেলা খাল্লু, তোর ফোন নাই, কেনে বেলা, ইয়াং ফোন, তোর ফোন নাই। তোর ফোনটা থাকতো না কেনে? আমার লগে এখন ফোন নাই, আব্বার টাইম ফোন, আমি আইনা তোরে দিবো নে। আর বিয়া কিন্তু আমরা 1 তারিখর মধ্যে এক হেলিকপ্টার যাইমু। যদি আদম তো তোমার ভাই, বাবু, নো গিয়া না বন্ধু, তুই বন্ধু বুবা অস, আর খালা অস, আর যেটা তুই, তোরে ফালাই দিতাম না, সব তোর তুই আর বন্ধু, তোরে আমি ফালাই দিতাম না বেটা। আর এক কাজ করছি, বাড়িত গিয়া, বুঝছস, বাড়িত গিয়া এই মুহূর্তে আমার এক ফটোটা পাঠাই দিস হোয়াটসঅ্যাপে তোর বউর, বুঝছস নি? তোর হকল মাত বুঝি না রে বা, আস্তে আস্তে মাত। হুন, কই, এক লগে যাইমু দুইগু, জ্বালা নাম গেল বিমানে। আমার না, এই যাইতে তো একটা সময় দরকার, 4-5 দিন দরকার। লুডু খেলমু, লুডু নিমু নে 10 টিকা খান। খেলা হবে লুডু। লা, লা, ওখানে যে বুঝি লুডু খেলতে। আচ্ছা রে বাবা, তোর মনে যেটা ইচ্ছে খেলাইস। আচ্ছা, যা। আচ্ছা, তে ওখানে আইও দেখি। না, আমি বাইত কাম আছে আমার, তুই যা, আমার কাম আছে, আচ্ছা, তে যাই। যা। কত বড় কাম করছে, ও আল্লাহ, বেটা, ফোন দে, চোরের বাচ্চা। হ্যালো, এই, তুই যে ফটো দিছস, ফটোটা কার দিছস? হ্যাঁ, কিতা কস? তুই দেখে নিছস নি? শিওর নি তুই বুঝে? তুই কিতা কস? ইগু তো বেটা, আমার বেটা, ইগু বেটা। আমি তো তোর কথা, ইগু বেটা, লন্ডন কন্যা ইগু বেটা। হ্যাঁ? নাকি তখন তুই আজকে আইস গেলে, আজকে বিচার আছে, বিচার তো আমার মতো, আজকেও সালাম মানে, তোর কাছে, মাস্টার আছে গেছে আর মেম্বার গেছে, বুঝছিস নি? বিচার আছে, আজকে দেখে দেওয়া লাগবো ওখান। ওকে, আল্লাহ, আল্লাহ, তুই ভালো থাক। আইস কিন্তু মনে করিয়া। হায় হায় রে, কিতা করলো রে, কিতা করলো? দুইটা বিচার বেচলাম আমি বেচিয়া, বিয়া করতাম লন্ডন, আমার লগে বিয়া করলো। আজকে তার একদিন কি আমার দিন, আমি ওটা দেখে দেবো। আর ওটা আমি দেখে দেবো আজকে। দাঁড়াও। তোমরা হিগার হুয়া নিগাও কিতা বে? আইছি কি আর সাধে বেটা, যে কষ্ট লাগে বুঝছস নি, যে বড় একটা গোল খাইছি বুঝছস নি। তোমরা ওদিন বুড়া একটা আছে গোটক, বুঝছস নি, একটা কইন্যা দেখাইয়া বুঝছস নি, আমরা গোল দিলাইছি আমরারে। এক কইন্যা বেটা দেখাইছি তুই করে বেটা। এ, গোল খাইলাম না রে বে, গোল খাইছি আমি কিতার লাগি, লন্ডনি কইন্যার লাগি গোল খাইছি। নাহলে কিতা আমরা গোল দিলাইলাম নি বলতে, ওলা কইন্যা শুনি দিতেছো। তোরা তো গোল খাইবায় বে, আমার মুখে চাইয়া দেখ, স্মার্ট বয়, তোরা তো আনস্মার্ট, তোরা খাইবায় না, তে খাইবো কে? ওই দেখ। লন্ডনি কইন্যার বউর ফটো আমার। ও সোনা ভাই, ই কিতা বে? এ? ওগু তো বে, ওগুর লাগি তো বিচার আছে, আর ওগুর লাগি তো সবটা বেটা, ওগু তো সবটা করছে বে, ইয়া মালিক। তুই খাইলে গোল, খালি আমরা খাইছি না নি? কিতা মাতো, মানে জুড়ে মাতো না কেন? আল্লাহ, এগুলো আমি ধরে বলছি রে বা। ও কিতা কইছে? ইতা মাত তো ভালাই, অনে তুই বিচার চাস নি বলে আমরা লগে আয়। ইতা লাগি দেও, ইতা মাইর বেটাই। না, মাইর না, মামা। তুই বুয়া। তোরার লগে বুঝছস নি, ইতা বেইমানি করছে বে। আমি টেকা ক্যাশ 2 লাখ টেকা দিছি বে। ইতা আমার লগে বেইমানি করতো না। তুই দিবি এটা পুরা একবার আবার তোরে, ও কইন্যা বেটা, সেম কইন্যা, তুই 2 লাখ, আমি তো 2 লাখ খাওয়াইছি, আমি আরো এক্সট্রা মনে হয় আরো 50 হাজার খাওয়াইছি বেটা। সেম কইন্যা বেটা, তুই কথা বুঝ না, তুই বয়রা বুঝ না, তুই বুঝ না নি? হ্যাঁ? ও কই কিতা রে? মানে তুই, আচ্ছা, বল বেটা, তুই মাতিস না বেটা। মানে তুই বিচার চাস নি, বিচার তুই চাস, এই মুহূর্তে তুই আমরা লগে আয়, মাস্টার আছে আর মেম্বার আছে, বাড়ছারা, তারা কালকে রাত্রে সবটা কইছি ঘটনা। আয় তুই। বিচার চাস নি না কিতা? অনেক ইতা মাথা দেওয়া লাভ হইতো না, মাথা তো বহুত দিছি, অন্যান্য বিচার চাই, ইতা কিচ্ছু বুঝি না। আয়। আচ্ছা, তুই বুঝার কিছু, তুই এর দূরে লই আয়, এর দূরে লই আয়। আরাম দাও তাই। আও। চলো। রেডি নি তুমি? আবার মাথা আউট হয়ে গেল। না বেটা, ও, আমার নম্বর sorry, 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 তুই চিন্তা করিস না। কালকে রেডি হইস, আমরা যাইতাম কি, টিকিট লইছি। টিকিট রেডি আছে। রেডি নি? তে রেডি থাকিস, বুঝছত নি? আমরা তুফান আইতোই তুফান। আচ্ছা, রেডি থাকো তুমিও। আচ্ছা, ওকে। আইজ কিবা তো বেহুদা গুরু লাগাই মাইর। ও তো লগে এটা বেহুদা। সব, সব, সব। সব। আরে, অনো সালাম উলাম দিয়া যাও, বাবা, অনো বুয়াত মেম্বার টেম্বার অ। আসসালামু আলাইকুম। ও, তোরা আইছইন দেখা যায় তারা। আচ্ছা। আচ্ছা নি? কারণ তখন তারা সাল হয়ে গেছে। আরে, এরাম। বুঝলাম বাবা, বাবা। ও, বইতা নাই নি। তখন কিতা আর কেউ আইতা নি না কিতা? না, আর কেউ না, আমরা তিনজন, আমরা লগে ঘটনা ঘটছে। হ্যাঁ। কিতা হইছে ঘটনা? ইগু, আমি করাম, আমি খানি শুনো না। আচ্ছা, কও চাই, কও। গাইল দিলিন দে ওটা আমারে। না, গাইল না, এই! বিচার কটা দাও। তোর কপালে গেছে নি? কও। কিতা কইতাম দুঃখের কথা, বুঝছইন নি master sir, master সাব? ঘটনা হইল গিয়া, এগু কইন্যা, লন্ডনি কইন্যা, ব্রিটিশ কইন্যা, বুঝছইন নি? আমরা বিয়া করতাম, আমরারে ঘটকে দেখাইছে, বুঝছইন নি? দেখাইয়া, মানে তিনুগুরে এগু কইন্যা দেখাই, বারো এর গেছে খাইলিছে 2 লাখ, এর গেছে 2 লাখ, আমার গেছে 2 লাখ, 6 লাখ টেকা খাইলিছে। আর আমার তো 50,000 কথা আমি কইলামও না, এটা বাদ দেও। মানে আমরা টেকা খাইছে, খাইয়া অইয়া মানে আমরারে পাত্তি দেয় না। আচ্ছা, দামান তিনজন? তিনজন, আর পাত্রী একজন। কইন্যা একজন। এটা কেমনে পসিবল? কইন্যা কোন দেশের? কইন্যা হইলো লন্ডনের। লন্ডনের কইন্যা তিনজনে দেখাইছে? দেখাইছে। বুঝছি না বিষয়। তোর বাপে জানে নি তুই যে বিয়া করতে? আব্বারে তো আমি পরে জানাইলাম নে। আমি জানাইছি নে। তোর বাপে না জানাই তুই 2 লাখ টাকা দিলাইছস? জানাইছি, বিশ্বাস করে দেওয়া। বিশ্বাস করছিলাম। যেলা কইছে ইয়া, মানে আমি তো বুঝছি আছে মনে হয়। তো এই, তোর তো বড় ভাই বিয়া করছে নাকি? বড় ভাই বিয়া করছে না, হে বিয়া করে দিত। লন্ডনি পাইছে। এ তো জানে না, জানে না তো কার লগে কিতা করছে। আমি তো খালি মানে কইতাম নি। আমারে ফোনো মাতাইছে। মাতাই উঠাইও মানে আমি কইতে লন্ডনি কইন্যা তো কইন্যা পাইছি। ফোনো কার লগে মাতছস? মাতছি, কইন্যার লগে মাতছি। কইন্যার লগে মাতছস? ও, কইন্যার লগে মাতছি, আমি স্বয়ং মাতছি। বাবা, তুমি তখন পড়রায়। লন্ডন কিতা যাওয়া যায় নি ইলা? ও চাচা, আমরা গ্রাজুয়েশন কমপ্লিট করে কিছু করতে পারলাম না, লেখাপড়া করে কিছু করতে পারলাম না। এটা তো বউকর অবস্থা না, এটা কিলা যাইতো, কিছু করতে হিনো গিয়া যে কইব, তুই ভাত যে খাইতে, তুই যে পেটের ভুকে মরি যিরে, তুই গিয়া যে কস, "আমার ভাত দে, ভাত দে", ইগু বুঝবো নি? ইন্টার পাস করছি, তো ইন্টার পাস করছি। আচ্ছা, তুই তো ইন্টার পাস করছস। তুই? আমি পড়ছি, 8 পর্যন্ত পড়ছি। 8 পর্যন্ত পড়ছো, এখন যার লাগি বিচার লই আইছে, এইন কই? এইন কই? ইটা তো শুনছি ঢাকার বাস ধরে বুঝিতে গেছে, কি টিকিট উঠে খাইতে, আমি ইটা পাইতাম কই আর। ইটার ঘর বাড়ি নাই গা। আমি তো আবার জান না তো আমি। তো তোমরা এটা জানো, তার বাড়ি ঢাকা, ঘর বাড়ি নাই, এটা জানো তোমরা? জানি না বেটা, তোমরা বিশ্বাস করলাই কিলা? পয়লা তো জানি না, বেটা কয় বেটা, পয়লা তো জানিও না। ইটা টাউন তো কি এমন সিস্টেমে, মানে লন্ডনি কইন্যা সাজাই দিব, লন্ডনি কইন্যা মাতাই দিব, ফটো দেখাইব, ভিডিও টিডিও করে মাতাই দিব তোমারে। মাতাইয়া এমন স্টাইলে মাতবে, শিক্ষিত করি আছে তো। ইটা মাতিয়া ওরকম সিস্টেম করি, এখন ফাইন থেকে চুল উঠতে হইব, বুঝছো নি? এখন ইগু ঢাকা পাইছে না, সিরিয়াল আইছে গাঁও। এখন গাঁও যে আইছে, আওয়ার পরে তোমরা মাতিলাও, টেকাও দিলাও 2 লাখ করি। 2 লাখ করি, 2 লাখ কিরকম মতো করলে তোমরা? আমার দুটা বিচার রে বাবা, আমার দুঃখের কথা কইতাম। দুটা করাই দিব। দুইটা বিচার আমার, বুঝছো নি? আমি আব্বারে মুখে বলছি, না, আব্বাই তো আমারে, তুমি বুঝে পারবা। আব্বার কথা গুরুত্ব দিছি না। এখন তুই বিচার বেচা 2 লাখ টাকা দিছে, চিন্তা করাই দিবা। এর বাদে আব্বারে লুকাই, আব্বাই তো জানলো না, আমার সাম তুই কিতা বেচছস? আমি কুচ্ছু বেচছি না, আমার ভাইয়ে 2 টাকা বিয়া করবার লাগি, অনেক কইছে, আমি যখন চান্স পাইছি, এটা বাইক করে দিলাইছে, আমারে ওই দিলাই তো, না? কেউ ও দিলাই না। চিন্তা করাই দিবা। 2 লাখ টাকা, 2 লাখ, 2 লাখ, 4 লাখ। আর ই খাল্লোটা কিতা? ইটা দিলাইছে না কয়জন? আমি লইলে কই দেখি, কিতা? টেকা কয়জন আনছিলে? টেকা চাচারে কো। গেছি কি তুই ইয়া? টেকা 2 লাখ কয় তুই দিছস? এত কানে কম কয়জন আনছস? এটা বুঝতো না। জি বাবা। দিছস কেন? টেকা। ওই। এই শুধু কইনা আমার আতন মার শুনা হইছে রে বাবা রে। এখন কথা হইছে গিয়া, তোমরা তো দেখতে বুঝলা আর কি, হে ইন্টার পাস। হে ইন্টার পাস, হেরে ঠগাই। এ যদি আমরা লোকাল থাকতো, তে না তারে দইয়া জিকাইলা বা টেকা আনার সিস্টেম করলা। এখন এ গিয়া দেখো কেউ তো টাকা ফেলাইতে গিয়া উয়ারছে। আর এখন যেটা বিচার লই গেছি, এটা বিচার, এমন এক বিচার, এটা সম্ভব না শেষ করা। মানে এত বাটপার, এত বাগা মারি দিছে। বাগা মারি দিছে, এখন এর আন্দাই কিতা। এখন তোমরা না বুঝিয়া, তোমরা চুকা খাইছো। এখন এদের নিচে, এর নিচেও। আচ্ছা, আর কোনোদিন ইলা কেউ লুবো কইরা বুঝছো নি, মানে গার্জিয়ান ছাড়া, অভিভাবক ছাড়া আগ্রহী না কোনো কিছু। না, না। এ বাবা, ইলা আগ্রহী না, না। না, আর যাইতাম না, আর ইলা যাইতাম না। গেছে আরো 20 লাখ যাইব। আইও। কেমনে এটা বন্ধু, আমি লাগলো 2 লাখ বেশি দিলাইলাম এটা। কিতা কইলো বে? 2 লাখ কত, কত রে? 200 হাজারে, 2 লাখ, 200 হাজারে। কত হাজারে? 200 হাজারে, 200 হাজারে। 200 হাজারে? হয়, হয়। শেষ, লাইফ শেষ। আর আমরা দেখো না, কত বড় বাংলা। 2 লাখ 300 হাজার দেখো, 200 হাজার দেখো।